ޑްރީމް ބަޑީގެ ތިންވަނަ ޕްރޮގްރާމް ފެށިގެން ދާއިރު ޕްރޮގްރާމަށް މިހިރީ ބަދަލުތަކެއް ވެސް އައިއްސަ. ޕްރޮގްރާމުގަ ބައިވެރިވީ ދެ ބައިވެރިޔަކު ޕްރޮގްރާމް ދޫކޮށް ގޮއްސަ، އެއް ބައިވެރިޔަކު މި ދިޔަ ހަފްތާގެ ޗެލެންޖް ފަށަނިކޮށް، މި އެބަ އަންނަމޭ ކިޔާފަ ދިޔަ ގޮތަށް އަދިވެސް އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއްކަމެއް މި ވީކީވެސް. ދެން އަނެއް ބައިވެރިޔަކު ހަމަ ވަރަށް ފަހަކާ ޖެހެންދެން ޕްރޮގްރާމުގަ އުޅެފަ ގެއްލިގެން ހިނގައްޖެ. މި ޕްރޮގްރާމުގަ މި ދޭ ކަސްރަތުތަކާ ކެއުމުގެ ކަންތައްތައް ހިފަހައްޓައިގެން ކުރިއަށް ދާންވީ ގޮތުގަ މި ހިފެހެއްޓުމަކީ އެންމެ ފަސޭހަ ކަމެއް ނޫން. އެއީ ވަރަށް ޗެލެންޖިން، ވަރަށް އުނދަގޫ ކަމެއް. ކީއްވެގެންތޯ ޑްރީމް ބޮޑީގެ ބައިވެރިވެލެއްވީ؟ މީ ދެން މާބޮޑަށް ފަލަވަމުން ދާތީވެ ދެން މި ހިކުމުގެ ކޮންމެސް މަގެއް ފެނޭތޯ ހޯދުމުގެ ގޮތުން އެކަމަށްޓަކާ މި މަސައްކަތް ކުރަނީ. ދެން މިތަނުން މިފަހަރުގަ މި ބުރުގަ މި ޗާންސް ލިބިއްޖެ. ދެން ގަސްތުގަ ހުރީ ރާއްޖޭން ބޭރުން ވެސް މިކަމަށް ކޮންމެސް މަގެއް ހޯދޭތޯ މަސައްކަތް ކުރާނަމޭ ހިތާ. ދެން އެހެންމަ އެގޮތުގެ ނިޔަތުގަ މި ނިކުތީ މިހާރު. ދެން އެހެންމަ ކޮންމެސް މަގެއް ހޯދޭނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. ދެން އަނެއް ކަމަކީ މިތަނުން މިވަރުގަ މި އިންނަ މަސައްކަތެއް ވާހަކަ ކޮށްދެއްވާތީ އަޅުގަނޑު މި ފަރާތަށް ވަރަށް ބޮޑަށް ނިހާޔަތަށް ޝުކުރުވެރިވަން ވާހަކަ. އެއީ ވަރަށް ގިނަ ބަޔަކަށް ކޮށްދޭ ވަރަށް ބޮޑަށް އަސާސީ ޚިދުމަތެއް ކަހަލަ ކަމެއްގެ ގޮތުން މިކަން ދެކެނީ އަޅުގަނޑު. ވަރަށް ބޮޑު އުއްމީދަކާ އެކީ ދެއްތޯ އެހެން ތި އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރާނަން ތިބޭފުޅުންނާ އެކު އަދި އިތުރު ވަގުތުގަސް މިތަނުން ކަސްރަތުގެ އިތުރަށް ވެސް އަދި މަސައްކަތް ކުރުމުގެ އުއްމީދެއްގަ އަޅުގަނޑު މި ބައިވެރިވުން މިހުރީ. މި ދޭ ޕެކޭޖްގެ އިތުރަށް ވެސް މަސައްކަތް ކުރަން. ދެން މިކޮޅުން ވަކި ޚާއްޞަ ޕެކޭޖެއް ގޮތަށް ގެންދަވާތީ އެ ޕެކޭޖަކީ ކޮންކަހަލަ ގޮތަށް ގެންދަވާ ކަމެއްކަން ނޭނގޭތީ އެންމެ މުހިއްމު ކަމަކީ އެކަން ދެނެގަތުން ވެސް މުހިއްމު. މީ ވަރަށް ނުރައްކާ ޕެކޭޖެކޭ އިނގޭތޯ. ދުވާލަކު އަޅުގަނޑަށް ދޭންޖެހޭ އެބަ ދުވާލަކު 5 ގަޑިއިރު. ވަރަށް ނުރައްކާ ޕެކޭޖެއް ނޫން. މައްސަލައެއް ނެތް. ދުވާލު 4 ދުވަސް ދީގެން ވެސް އަޅުގަނޑު މި ހުރިހާ ކަމެއް ހުއްޓާލަސް މިހާރު މިތަނުން މި ޚިދުމަތުގަ މި ބައިވެރިވަނީ. ހުރިހާ ކަމެއް ހުއްޓާލި. ހުރިހާ ކަމެއް ހުއްޓާލަސް. ދިރިއުޅުމަށް ބޭނުންވާ ހުރިހާ އަސާސީ ހުރިހާ ކަމެއް ދޫކޮށްލާސް އަޅުގަނޑު މިކަމަށް މިހާރު ބޭނުން. އެންމެ ތިންދި ވަރަށް މުހިއްމު 5 ގަޑިއިރަށް ވުރެ ގިނަ ވެސް ދެވިދާނެ. 5 ގަޑިއިރު، 6 ގަޑިއިރު ވެސް، 10 ގަޑިއިރު ވެސް މައްސަލައެއް ނެތް. އެހެން. އެކަމަށްޓަކާ އަޅުގަނޑު މިހިރީ. މިވަގުތުން ވެއްޖިއްޔާ މާދަމާގެ އިރުއަރާދެން މިހާ ހިސާބަށް އަންނަންދެން އަޅުގަނޑު އިންތިޒާރު ކުރާނަން އެހެން ހުރިހާ ކަމެއް ހުއްޓާލާސް. އެ ސަބަބުން މިތަނަށް މިވަރުގެ ކަމަކަށްޓަކާ އަޅުގަނޑުމެން މި ފުރުސަތު ދީގެން ގެންދަވާ ކަމީ އެ އަޅުގަނޑު އުފާކުރާ ކަމަކަށް ވާތީ އަޅުގަނޑު އެ ފުރުސަތުގެ ބޭނުން އަޅުގަނޑު ހިފަން ބޭނުންވޭ ހަމަ މިވަގުތުން ފެށިގެން އުފަލާއެކު އަޅުގަނޑު. ވަރަށް ހިތްވަރު ގަދަވާނެތޯ؟ ޓްރައި ދޯ. ޓްރައި ކުރާނީ. ޓްރައި ކުރާނެ ބުންޏަކަސް އަޅުގަނޑަކަށް ކަމަކު ނުދޭ. އަޅެ ވިދާޅުވެލޯ ތަންކޮޅެއް. ކޮންމެ އެކްސަސައިޒް ޖެއްސިޔަސް ހަމަ ކުރާނަމޭ، އެހާ ހިތްވަރު އެބަހުއްޓޭ ތިމަންނަ ގައިގަ އެހެން ބުނެލެވޭނެތޯ؟ ޔެސް. ފަތިހު 5 ޖަހާއިރު ހޭލެވިދާނެތޯ؟ ޔެސް. ހެނދުނު ގަޑީގަ ބަތް ކާން ބުނެއްޖެ ކެވިދާނެތޯ؟ ހެނދުނު ގަޑީގަ ހުދު ބަތް ކާން ބުނެއްޖެ ކެވިދާނެތޯ؟ ޔެސް. ކެވިދާނެ. ރޭގަނޑު ސީރިއަލް ކާން ބުނެއްޖެ ކެވިދާނެ؟ ޔެސް. ވަރަށް ބޮޑަށް އޮޅުވާލަން ބުނިޔަސް އާއެކޭ ތި ބުނަނީ. ހަމަ ޔަގީން. ދި ޓީވީ މި ބާއްވާ ޕްރޮގްރާމްގަ ބައިވެރިވި ހިކެން. މިހާރު ބަރުދަނުގަ ހުރީ 85. ބޭނުންވަނީ 55. ޕްރޮގްރާމުން ވަކިވެގެން ދިޔަ ދެ ބައިވެރިންނަކީ އާމިނަތު ލީނާ އަދި އިބްރާހިމް ޔޫސުފް. ދެން ޕްރޮގްރާމުގެ އޮޑިޝަންގަ ވަރަށް ބޮޑަށް ޔަގީންކަން ދިން ހަމަ މި ކަހަލަ ކަމެއްގަ ބައިވެރިވެ، އެ ކަންތައްތައް ބަރާބަރަށް ފުރިހަމަޔަށް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް. އެކަމަކު ހަމަ އެ އަޒުމެއް ނުފެނުނު. Dream Body 2011, brought to you by Coca-Cola and Wataniya. ބައްލަވަމުން ތިޔަ ގެންދަވަނީ ޑްރީމް ބޮޑީ 2011. މިހާރު މި ހިނގަނީ ދެވަނަ ހަފްތާ. ދެވަނަ ހަފްތާގެ ޓްރޭނިން ވެސް ހަމަ ފަތިހު ގަޑީގެ ޓްރެކުގަ ދުވުމުގެ ކަންތައް މި ހިނގަނީ. ހިނގާއިރު ބައެއް މި ބައިވެރިންގެ ފައިގެ ޝިން ސްޕްލިންޓްސްގެ މައްސަލަ، ކަށިމަތީ ރިއްސުމުގެ މައްސަލަ އެބަ ދިމާވޭ. ދެން މިހާރު ފަހަތުން މި ފެންނަ ތިން ބައިވެރިންނަކީ ހަމަ ކަށިމަތީގެ ރިއްސާތީ މި ވިނަގަނޑު މަތިން ހިނގާ ގޮތަށް މި ހަމަޖައްސާފަ. ދެން އެހެން ބައިވެރިން މަޑުމަޑުން ދުވުމުގަ އެ ދަނީ. ދެން މި ދުވަސްވަރުގެ ހަމަ އަދިވެސް އެންމެ ޗެލެންޖިން ކަމަކަށް މި ވަނީ މި 6 ޖަހާއިރު މިތަނުގަ ފެށޭވަރަށް އައުން. ދެން އަޅުގަނޑަށް ހަމަ އެބަ ފާހަގަކުރެވޭ ބައެއް ބައިވެރިން ހަމަ މަޑުމަޑުން ހަމަ މީގެ ތެރެއަށް ނުވަދެވި މިކަހަލަ ތަފާތު ކަންތައްތައް ދިމާވާތަން. ދެން އެ ހުރިހާ ކަމެއް ރަނގަޅު ވެގެން އަންނާނީ ގާތްގަނޑަކަށް 3 ހަފްތާ، 4 ހަފްތާ ވާއިރު މި އާދައެއްގެ ސިފައިގަ މީހާގެ ގަޔަށް މިކަން ވަންނާނެ. ދެން އަނެއް ކަމަކަށް މިއޮތީ މިހާރު ކަސްރަތު މި ދަނީ ދުވަހުން ދުވަހަށް އިންޓެންސިޓީ ލިފްޓް ކުރަމުން ދާއިރު ތަފާތު ކުދިކުދި އުނދަގޫތައް ދިމާވާނެ. ދެން އެ ކަންތައްތަކުގެ ބައިވެރިން އެކި ގޮތްގޮތަށް ހަމަ މި ކެތްކުރަމުން ކުރިއަށް ދަމުން ގްރޫޕް ވޯކް ރަނގަޅު ކުރަމުން އެ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ދެން މުސްތަގުބަލުގަ ހަމަ ދުވަހުން ދުވަހަށް ރަނގަޅުވާނެ ކަމަށް މި ފެންނަނީ. މި ދެން ފުރަތަމަ ކަމަކީ މަޖުބޫރު ކަމެއް ކަންނޭނގެ ކޮންމެއަކަސް ފަތިހު ހޭލުން. އެހެންވެ ހޭލެން. ދެން އިތުރަށް އިންނަ ކަމަކަށް މި ކަސްރަތު. އެހެންވެ ކަސްރަތަށް އަންނާނެ. ދެން މި ކަސްރަތުގަ ގަބޫލު ކުރަނީ މިހާރު ހަމަ އެބަ ފެނޭ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ މީގެ ރިޒަލްޓް. އަދި އިތުރަށް އަމިއްލައަށް ވެސް ހަމަ ގަބޫލު ކުރެވޭ އިންކްރީސް ވާކަން ފިޓްނަސް މިހާރު. މިއަދު އެހާ ވަރުބައްޔެއް ނޫން. އެކަމު އިއްޔެ ވަރުބަލި ހަމަ. މިއަދު ހީވަނީ ޕްރޮގްރާމް އިއްޔެ އެހާވަރު ކޮށްފަ ކަން މިއަދު ލައިޓް ކޮށްފަ މާދަމާ ކަންނޭނގެ އޮންނާނީ. ދެން އަޅުގަނޑުމެންނަށް މީގެ އަނެއްކާވެސް އަނެއްކާ ހަމަ ތަންކޮޅެއް ބިޒީ ވާނެ މާދަމާ ގައިމުވެސް މާ ބުރަވެގެން ދާނެ. މިއަދު އިންނަ 20 މިނެޓަށް ހަ ބުރު. އެހެންވީމަ އެވަރު ކޮމްޕްލީޓް ކުރެވުނީ. އެހެން ނޫނިއްޔާ މި އިންނަނީ 10 މިނެޓަށް އޯލް އައުޓަށް ދާކަމަށް ވަންޏާ 11 ބުރު ނޫނީ 12 ބުރު ޖަހަން. އެއީ އެހެންވީމަ ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ ހުރިހާ އެންމެންގެވެސް އިންކްރީޒްމަންޓް ފެނިއްޖެ ފިޓްނަސްގެ. ދެން އަދި މިކަމަށް ލޯބި ޖެހިގެން މިހާރު މި އަންނަ އަޅުގަނޑުމެންގެ މި ޓީމްގެ ހުރިހާ ކުދިންނަށް ބަލާއިރު ހީވަނީ ހަމަ ނިމެންދެކަށް އަޅުގަނޑުމެންގެ މި ގްރީން ޓީމް އޮންނާނެ ކަންނޭނގެ. ދެން އޭގެ ތެރެއިން ކޮންމެސް އެއްކުއްޖެއް ކަންނޭނގެ މި ވަނައަކަށް އަންނާނީ. އަޅުގަނޑު ބޮޑަށް ބޭނުންވަނީ ހަމަ އަޅުގަނޑުމެން މި ގްރީން ޓީމްގެ ހަތަރު މެމްބަރުން މިހާރު މިތިބީ ވަރަށް ވީކްކޮށްފަ. ހަ މެމްބަރުން ތެރެއިން ދެ މެމްބަރު ކުއިޓް ވެއްޖެ ހީވަނީ. އެކަމަކުވެސް މިތިބި ހަތަރު މީހުން ހީވޭ ހަމަ އެންމެ ފަހުގެ ގަދަ ހަތަރަކަށް ދާނެހެން. ބަނޑަށް ވަރަށް ބާރުކޮށްލަމުން ޗެކްކޮށްލަނީ ހަމަ ފައްޓާ. ވަރަށް ބޮޑަށް ދެން މިހާރު. މިހާރު ހަމަ ބަނޑު ނެތޭ ބުނި ސަރ. ކޮން ސަރވިސް އެއް އުޅޭ. ވަރަށް ބޮޑު އެއްޗެއް ބޭ. ބާގިރު ބާގަނޑަކީ ބާނޭރު މި ކަހަލަ އެއްޗެއް ހަދާއިރު މި އުމުރުގަ. މީ ބަނޑުގެ އެކްސަސައިޒް. ހިފެހެއްޓޭ ފަހަރާ ނުހިފެހެއްޓޭ ފަހަރާ މިދަނީ ކަލޯ. ބުނެލަން އޮތީ މި ވަރަށް ރަނގަޅު އެކްސަސައިޒްތަކެކޭ. މިހާރު މި ގަޑީގަ ވާހަކަ ނުދެއްކިޔާ ރަނގަޅުވާނެ. އަނެއް މިހާރު އެހާ ވަރުބައްޔެއް ނޫން އިނގޭ. ފުރަތަމަ ފެއްޓިކޮޅު ދެ ބުރު ވެސް ދުވެލާފަ ޖަހާނުލެވޭ. އެކަމަކު މިހާރު ސިކްސް ސެވަން ބުރު ޖަހާލެވޭ. މިއަދު އެކަ އިއްޔެއްސުރެ ކުޑަކޮށް ބަނޑުގަ ރިއްސާތީވެ. އެހެންވެ ދެން މިއަދުވެސް ކޮންމެސް ވަރަކަށް ހުރީ ތަދުވެފަ. އެހެންވެ ތިން ބުރު ދުވެލާފަ ޖަހާފަ ދެން ހިނގާލާފަ ޖެހޭ. އެހެން ނޫނީ ހަމަ ވަރަށް އޯކޭ. މިހާރު އެހާ ވަރުބައްޔެއް ވެސް ނުވޭ. ވަރަށް ބޮޑަށް ލުއި މިހާރު. އަނެއްހެން އުޅޭ އުޅުމުގަ ވެސް ހަމަ ވަރަށް ފަސޭހަ މިހާރު. ބަނޑާ އެއްޗެހި ވަރަށް ކުޑަވާހެން މިހާރު. މިހާރު ހިނގަމުން އެދަނީ މެންދުރު ކެއުމުގެ ކަންތައް. މެންދުރު ކެއުމުގަ އާއްމުކޮށް ހަމަ މީހުން ބޭނުން ކުރާ ކަހަލަ އެއްޗިހި ބޭނުން ކުރަމުން މިދަނީ ބަތް، ތަރުކާރީ އަދި ކުކުޅު މަސް. އެކަމު ތަފާތަކީ އާއްމުކޮށް މީހަކު ކާއިރު، މެންދުރު ކާއިރު ވަރަށް ގިނަ އަދަދަކަށް މި ރިހަ ނޫނިޔާމު ސޯސް މި ބާވަތުގެ އެއްޗިހި ވަރަށް ގިނައިން ބޭނުން ކުރޭ. އެއްޗިހި ބޭނުން ކުރާ ކަމަށް ވަންޏާމުން ކެއުމުގެ މުޅި މެންދުރު ބޭނުން ކުރާ އެއްޗިހީގެ މި ކެލަރީ ކޮންޓެންޓް މައްޗަށް އެބަދޭ. އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ ކެއުމުގަ ކޮންޓްރޯލެއް ގެންގުޅެނީ. އެހެންވީމަ މި ރަހަލެއްވުމުގެ ގޮތުން އަޅާފަ ހުންނަ ސޯސްއާ މި ނޫނީ ބޭނުން ކުރެވޭ އެ ޒާތުގެ އެއްޗިހި ވަރަށް ބޮޑަށް ލިމިޓް ކޮށްފަ، މި ވަރަށް ސާފުކޮށް ބަތް، މަސް، ތަރުކާރީ ވަކިކޮށް ލިބޭ ގޮތަކަށް މި އޮންނަނީ. ދެން އަޅުގަނޑަށް ހިއެއްނުވޭ މާ އުނދަގޫ ނުބައި އެއްޗަކަށް ވާނެހެންނެއް. ވަރަށް ކާ އިރު ވަރަށް އެންޖޯއި ކޮށްގެން ކާދާތަން މި ފެންނަނީ. ދެން ކޮންމެ ދެ ހަފްތާއަކުން މި ކެއުން ބަދަލުވަމުން ދާނެ. މިހިސާބު މިއޮތީ ބަރުދަން ބަލާލުމުގެ ވަގުތު އައިސް ޖެހިފަ. އެކަމް ވޭތުވެދިޔަ ހަފްތާ ދިޔަގޮތް ބަލާލުން ރަނގަޅު ކަންނޭނގެ ޓްރޭނަރުންގެ ފަރާތުން ވެސް އެ ހިނގާ ދިޔަ ގޮތާ ބެހޭ ގޮތުން. މިޝްކޮ، ކިހިނެއް ވޭތުވެދިޔަ ހަފްތާ؟ މި އަޅުގަނޑަށް ފާހަގަކުރަނީ ހަމަ އޮރެންޖް ޓީމް ދިޔައީ ހަމަ ވަރަށް ރަނގަޅަށް. ހުރިހާ މާނެ ބައިވެރިން ވެސް ހަމަ ގަޑިއަށް އައުމާ މި ފުދޭވަރަކަށް ހަމަ ރަނގަޅަށް ހުރިހާ ކަންތައްތަކެއް ވެސް ކުރިއަށް ގެންދިޔަ. ދެން ޗެލެންޖް ވަރަށް މަޖާ ޗެލެންޖެއް ވެސް ކުރިއަށް ދިޔަ. ވަރަށް ރަނގަޅަށް ކުރިއަށް ދިޔަ. މާތަ ކޮބާ ފެހި ޓީމްގެ ހާލަތަކީ؟ ފެހި ޓީމްގަ ދެން މިހާރު ދެ މެމްބަރުން ވަކިވެގެން ހިނގައްޖެ. ދެން ބާކީ ތިބި ހަތަރު ކުދިން ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންދިޔައީ ހަމަ. ހުރިހާ އެކްސަސައިޒް ކްލާސްތަކަކަށް ވެސް، ހުރިހާ ޓްރޭނިން ގަޑިތަކަކަށް ވެސް، ހުރިހާ މީލްސްއެއް ވެސް ވަރަށް ބަރާބަރަށް ހަމަ ކުރިއަށް ދިޔަ. އެ ހިނގާ އަޅެ ބަރުދަން ބަލާލަން ފަށަން. މިއަދު ފަށާނީ އޮރެންޖް ޓީމުން. ފުރަތަމަ އަބްދުލް ހަމީދު. އަބްދުލް ހަމީދު، ކޮބާ ކިހިނެއް ވޭތުވެދިޔަ ހަފްތާ ދިޔައީ؟ ރަނގަޅަށް ދިޔައީ. ފެށިއިރު އަބްދުލް ހަމީދު ގައިގަ މިހިރީ 85 ކިލޯ، މިހާރު މިހިރީ 79.93 ކިލޯ. ޕައުންޑުން ވެއްޖެއްޔާ 187.66 ޕައުންޑުގަ ފަށާފަ މިހާރު 175.78 ޕައުންޑް، 11.88 ޕައުންޑް ދަށަށް ގޮއްސަ ދެ ހަފްތާ ތެރޭގަ. ރަނގަޅަށް މަސައްކަތް ކުރެވިފަ ހުރީ. ދެން ހަމަ ކުރިން ވެސް ބުނިހެން ހަމީދު ފެންނަނީ ހަމަ މަޑުމައިތިރި ބުނާ ކަމެއް ކުރާ ކަހަލަ މީހެއް ގޮތުގަ. އެކަމު މިހާރު މަޑުމަޑުން ގްރޫޕް ތެރެއަށް މި ގްރޫޕާ މިހެން ގުޅި ކަންތައްތައް ކުރާތަން އެބަ ފެނޭ. ތި ރޫހުގަ ކުރިއަށް ގޮއްސި ކަމަށް ވަންޏާ ހީވަނީ ރަނގަޅުވާނެ. މިޝްކޮ. ހަމީދު ފާހަގަކުރެވެނީ ހަމަ ވަރަށް ޓްރޭނިންއަށް ވަރަށް ރަނގަޅަށް ހަމަ އައިސް ކާގަޑިތަކަށް ވެސް ހަމަ ފުދޭވަރަކަށް ފަރުވާ ބަހައްޓައިގެން ކުރިއަށް ގެންދާ ހަމަ ބައިވެރިއެއް ގޮތަށް. ދެން ހަމީދަށް އެންމެ މި ދެވަނަ ހަފްތާ ނިމުމާ ހަމަޔަށް އައިއިރު އެންމެ ދެން އުނދަގޫ ކަމެއް ގޮތަށް ފާހަގަކުރަނީ ކޮންކަމެއް؟ ހަމަ ދުވުން ކަންނޭނގެ. އެކަމް މިވެސް މިހާރު އިމްޕްރޫވް ވޭ ކަންނޭނގެ އަޅުން ފާހަގަކުރަނީ. އާސިމް. ކޮބާ ކުރީ ހަފްތާގެ ވެސް ލިޔާން ފާހަގަކުރި މި އެއްކަމެއް. ހަމަ މި ހަފްތާގެ ވެސް އެވާހަކަ އަލުން ދައްކާލަން ބޭނުންވަނީ. މި ޕްރޮގްރާމުގެ ބައިވެރި އެންމެ ލުއި އެއް ބައިވެރި. ދެން ބަރުދަން ދާ ރޭޓް ފުދޭވަރަކަށް ރަނގަޅަށް މިހިރީ. މިހާ ހިސާބަށް އައިއިރު 15.18 ޕައުންޑް ލުއިވެއްޖެ. މި 80 ކިލޯގެ ހުރި މީހަކު 73 ކިލޯ ތިރިވެއްޖެ. 73.83 ކިލޯ. ހަށިގަނޑުން އެބަ ފެނޭ. ދެން ކުރީ ހަފްތާގަ ބުނި 67 ކިލޯއޭ ދާން ބޭނުންވަނީ. ވަރަށް ދާން ބޭނުންވާ ވަރަށް ހިސާބު ވެސް މިއޮއް ކާރިއަށް އަންނަނީ. ދެގޮތި ޕްރޮގްރާމުގަ މި ވާގެ ޗެލެންޖެއް މި އޮތީ މި ޕްރޮގްރާމުން އެއްވަނަ ހޯދަންތޯ ނޫނީ 67ކަށް އައިސް ޕްރޮގްރާމް ދޫކޮށްފަ ދާންތޯ ކިހިނެއް ހަދަންތޯ ތިއުޅެނީ؟ އުއްމީދު ކުރަނީ ހަމަ މި ޕްރޮގްރާމްގަ ހަމަ އެންމެ ފަހަށް ދެވެން ވެސް ދާން. ދެން ކޮންމެހެން 67އަށް އައީމަ އެވިން ނިންމާލާކަށް ނޫން. ދެން މިތަނުން ބޭރު ކުރާނެ ކަމެއް ނުކުރާނެ ކަމެއް ނޭނގެ. 67 ވީމަ ދެން ކިހިނެއް ހަދާނީ؟ އޭރުން މިތާ މަޑު ކުރާނަން ބަހައްޓަންޏާ. މި ބަރުދަނާ ޗެލެންޖްތަކާ ޑިސައިޑް ކުރާނީ ދޯ. ދެން އެހެން ވެއްޖެޔާމު ހަމަ ތިކޮޅުން ތިރިއަށް ދާން ހުރިއްޔާމު މިކޮޅުގަ ހިޔެއްނުވޭ އެހެން ގޮތަކަށް އެ ޑިސިޝަނެއް އައިސްދާނެ. އިޝްކޮ. ކޮބާ؟